ជម្រាបសួរនាងខ្ញុំឈ្មោះនូម៉ាជាគ្រូបង្រៀននៅសាលា AIA សួស្ដីកូនកូនទាំងអស់គ្នាចារវាងអ្នកគ្រូនិងកូនកូនទាំងអស់បែកគ្នាមួយរយៈហើយអញ្ចឹងថ្ងៃនេះយើងជួបគ្នាសាជាថ្មីមែនទេកូនចាអ្នកគ្រូសួរកូនមួយតើកូនសុខសប្បាយជាទេកូនចាកូនសុខសប្បាយមែនទេកូនចាអ្នកគ្រូក៏សុខសប្បាយដែរដូចគ្នាណាកូនណាចាតើកូនបានញ៉ាំបាយហើយនៅកូនញ៉ាំរួចហើយមែនទេកូនចាក្រោយពីការញ៉ាំបាយហើយយើងត្រូវធ្វើម៉េចកូនយើងត្រូវលាងសម្អាតដៃនឹងសាប៊ូចាឥឡូវកូនអញទាំងអស់គ្នាមើលពីការលាងដៃនឹងសាប៊ូជាមួយអ្នកគ្រូទាំងអស់គ្នាចាជាដំបូងកូនចាក់សាប៊ូមកលើបាតដៃមកចាបន្ទាប់មកកូនឈ្លីបាតដៃទាំងពីរចាឈ្លីបាតដៃហើយកូនឈ្លីនៅលើខ្នងដៃចាតាមប្រឡោះម្រាមដៃយើងកូនបន្ទាប់មកកូនឯងសម្អាតនៅមេដៃយើងណាកូនជុំវិញមេដៃយើងបន្ទាប់មកយើងឈ្លីកញ្ចក់យើងណាកូននឹងសាប៊ូចារួចរាល់អស់ហើយកូនចាក់ទឹកដើម្បីសម្អាតដៃយើងទាំងមូលចាឥឡូវកូនឯងមើលតាមរាមដៃដៃកូនឯងនឹងស្អាតហើយនៅកូនបានស្អាតហើយមែននេះកូនចាបើស្អាតហើយអញ្ចឹងកូនអង្គុយមកកន្លែងចាចាអ្នកគ្រូថ្ងៃនេះសូមជួបកូនដើម្បីបង្ហាញមេរៀនថ្មីមួយដល់កូនតែមុននឹងបង្ហាញមេរៀនថ្មីនេះអ្នកគ្រូសូមរំលឹកមេរៀនចាស់បន្តិចកូនចង់ដឹងថាកូននៅផ្ទះនឹងបានរៀនអត់ចាចាឥឡូវអ្នកគ្រូសួរសំណួរមួយតើមេរៀនថ្ងៃមុនកូនរៀនអំពីអ្វីមកកូនណាចាមេរៀនថ្ងៃមុនគឺយើងរៀនអំពីរឿងកូនទុំសាយនិងកូនឆ្មាមែនទេកូនចាចាឥឡូវអ្នកគ្រូសួរសំណួរមួយទៀតដើម្បីចង់ដឹងថាកូនបានរៀនមេរៀននឹងពិតប្រាកដដែរឬទេចាកូនចេះមេរៀននឹងនៅចាឥឡូវចាំស្ដាប់អ្នកគ្រូសួរតើកូនទុនសាយតូនីជាទុនសាយដូចមួយដេចចាមើលកូនណាឆ្លើយបានកូនចាតូនីជាកូនទុនសាយដែលចាទី1ចម្លើយខ្ជិលត្រូវអីកូនចាទី2កូនទុនសាយខលខូចចាត្រូវអីកូនចាអត់ទេទី3កូនទុនសាយល្អចាកូនឯងរើសចម្លើយមួយណាកូនចម្លើយចុងក្រោយមែនទេកូនជាកូនទុនសាយល្អចាល្អណាស់កូនសូមអបអរមួយកូនតូនីគឺជាកូនតុនសាយល្អចាចាកូនលក្ខណៈត្រង់ណានៃកូនបញ្ជាក់ប្រាប់ថាតូនីជាកូនតុនសាយដែលល្អនោះចាកូនតុនសាយដែលល្អកូនតុនសាយដែលល្អគឺជាតុនសាយដែលចេះស្ដាប់ចាស់ទុំឪពុកម្ដាយចេះជួយគ្នានាំគ្នាអានសៀវភៅនិងនាំគ្នាលេងសប្បាយមែនទេកូនចាល្អណាស់កូនអូអបអរកូនមួយចាអញ្ចឹងក្នុងនាមជាកុមារយើងចង់ខ្លាយជាកុមារល្អកូនល្អសិស្សល្អយើងត្រូវបញ្ញាយកគំរូតាមតូតូនីណាកូនណាចាអ្នកគូអរគុណទុកជាមុនណាកូនចាចាអ្នកគ្រូសំសួរកូនមួយទៀតណាកូនណានៅពេលដែលក្រុមគ្រួសារកូនជួបជុំគ្នាតើកូនមានអារម្មណ៍ដូចម្ដេចកូនអាចឆ្លើយបានទេកូនណាកូនចាល្អណាស់នៅពេលដែលក្រុមគ្រួសារកូនជួបជុំគ្នាកូនប្រាប់ថាមិញប្រាប់អ្នកគ្រូថាកូនមានអារម្មណ៍សប្បាយរីរាយចាឥឡូវកូនបែរមកមើលរូបភាពនេះទាំងអស់នេះចាចាឥឡូវកូនមើល
ตาหนูรูปแบบนี้ก้นเคยอย่างไรคะก้นเมื่อรูปได้ละรูปนั้นได้ทองจริงแก่ก้นจ้าที่มวยคือเตะจ้าเคยยังเตะก้นจ้าจ้าเคยเออปุ๊บมาได้จ้าปุ๊บมาได้นั่งกอดเออปุ๊บกอดกันจอบมาได้กอดตูนมจุ่มในนั่งบ่ายหอบนั่งเตะเตะกาเตะสายจังการจังนั้นก้นนะจ้าอ่ะประตามาเตี้ยก้นเคยยายเก๋จ้าเคยยายก้นจ้าก้นเคยกบมารากบมาไรนอมขณีเตยสลาเรียนจ้าล้อก้นล้อจ้าอ่ะแล้วก้นเคยยายเตี้ยจ้าเคยบองปลอเคยบองใส่กวาดเฟอร์กาในขนมเตี้ยจ้าล้อนะก้นจังថ្ងៃនេះយើងរៀនមេរៀនអំពីគ្រួសាររីរាយចាចាឥឡូវកូនបាយមកមើលអត្ថបទទាំងអស់គ្នាហើយជាដំបូងនេះអ្នកគ្រូសុំច្រៀងជាគំរូសម្រាប់កូនកូនណាកូនណាចាឥឡូវកូនឯងចាំស្ដាប់អ្នកគ្រូទាំងអស់គ្នាเอาสวายจันตีก้นเจ้าสามกีจูบจมริญเรียปงมายตายยลูกมันเรียมีจันจำมือไทยปงมายตายยลูกมันเรียมีจันจำมือไทยปงมายเถื่อกาคนตื่นซาลาสังสาปูกายหมกเตียงช่วยไทยมันอ่อยปุ่งไม้ปิ้งบางตูเมียนหมกเตียงช่วยไทยมันอ่อยปุ่งไม้ปิ้งบางตูเมียนตมเนกาเงียเพราะลมจุงเนียสดับตานิ่งเตียนยายปรอดาเปลี่ยนใจใจทำเรียนครัวสารีตรียายปรอดาเปลี่ยนใจใจทำเรียนครัวสารีตรีจ้าแล้วก่อนวันสุดดับเนี่ยครูให้ก่อนอ่านเรียงตามเนี่ยครูมาเนี่ยก่อนมาแล้วก่อนจ้าแล้วยังจะเรียงเตียงออกเหนียนะก่อนนะต่อมวยปีใบเอาสวายจันตีก้นเจ้าสามกีจูบจมรีจรียปุ่งไม้ตายยลูกมันเรียมีจันจำมือไทยปุ่งไม้ตายยลูกมันเรียมีจันจำมือไทยปุ่งไม้เถื่อกาก้นเตยซาลาสังสาปูกายหมกเตียงช่วยไทยมันอ่อยปุ่งไม้ปิ้งบางตูเมียนหมกเตียงช่วยไทยมันอ่อยปุ่งไม้ปีบางตูเมียนตมเนกาเงียเพราะลมจุงเนียสดับตานิเตียนยายประหอดาเปลี่ยนใจใจคำเรียนครัวสาดีจรียายประหอดาเปลี่ยนใจใจคำเรียนครัวสาดีจรีจ้าล้อนะก้นปอบเอามวยจ้าจ้าอะไรกนกนบานเฉียงจมูกเนี่ยเขาหายจังกนกนมือขนมอัตบอดนี้ตาเมียนเป็ดบาติกนเมียนนักกนจ้าเมียนเมียนไอ้กนเมียนจ้าน้องนุ่มเมียนปีไอ้กลางกนนึกกนอัดดังจ้าจ้ากนมึงหายเนี่ยเขาติดมือจ้าปีไอ้กลางกนจ้าจ้าจ้าจังเนี่ยครูนวมโกนเรียนเปียกปีบะเตียงอ๋อเนี่ยจ้าการเรียนเปียกปีบะตีมวยคืออำนาจเปียกการอ่านเปียกนะคนนะ
จ้าแล้วก็นายเมื่อเปียตีมวยจ้าเปียตีมวยอันทำไมก้นอันทำไมจ้าอันท้าสามมะกี่สามมะกี่จ้าล่ะจ้าอะไรยังก้นนายเมื่อเปียมวยเตียก้นจ้าเปียมวยเตียจ้าจ้าเปียตีปีนี่แกอันทำไมก้นจ้าเมื่อแกอันทำไมก้นจ้าอ่านถาตูนเมียนจ้าอ่านถาตูนเมียนจ้าล้อนะก้นก้นอ่านบ้านล้อจ้าอะไรมาต่อปีกาอ่านเปี๊ยยื่นโจดาปุ่นจุลเปี๊ยจ้าจ้าเนี่ยครูนั่งเลือกยกเปี๊ยดอดได้นี่มาปุ่นจุลจ้าอาจกลายเป็นเปี๊ยนี่มวยด้วยกับปีนะก้นนะจ้าเป็นโปรแกรมอัตบัดยังมันเป็นเมียนแต่เปียปีนังเตได้ปีบานนั่นเมียนเปียบ้วนหรืออัดบ้วนหรือกับปรามเปียนะขนมอัตบัดหนีมวยนี้หนีมวยจ้าจ้าแล้วก็ในเมื่อเปียตีมวยสามเมื่อกี้จ้าเปียสามเมื่อกี้จ้าสามเมื่อกี้เมียนในทำไมก่อนจ้าสามเมื่อกี้เมียนในทำไมจ้าก่อนจ้าสามเมื่อกี้ก็เมียนในถาใส่กระไดโปร่งเปลี่ยงดมนาสโลเนียจ้าจ้าสามเมื่อกี้เมียนในถาใส่กระไดโปร่งเปลี่ยงดมนาสโลเนียจ้าล้อนะก็ล้อล้อจ้าแล้วยังมาเปลี่ยนมวยเตี้ยเปลี่ยนตูนเมียนจ้าเปลี่ยนตูนเมียนเมียนในทำไมก้นก้นหัวนั่งที่เจ้าก้นนะจ้าเมียนในทำไมก้นจ้าล้อเปียตูนเมียนคือเมียนในถาเปลี่ยนปลอดดาวอบรมนัยนอมจ้าดับน้องเทียนนะก้นคือเมียนในถาเปลี่ยนปลอดดาวอบรมนัยนอมจ้า